พิ่นให้เจ้าซื้อบ่ เพิ่นให้เจ้าซื้อบ่ หรือว่าแนวใด เออ ก็ลาวให้ข้อยซื้อหั้นแล้ว ซื้อนั่น อันนี้สิขอถามน้องเบิ่ง ซื้อนั่น เอานายบ้านมายังไปแทกคักแน่บ่ โดย เอานายบ้านแล้วบ่ เออ นายบ้านไปแทกคักแน่ว่าให้ส่ำนั้นส่ำนี้ นายบ้านนั่นแบบว่าเอานายบ้านมาเบิ่งนำหั่นน่ะ เออ เป็นหลักฐานเฮ็ด เพิ่นเฮ็ดใบ เป็นหลักฐานพ่อปู่เขาอยู่ทางพุ้นก็เบิ่งหมดแล้ว คันแบบมีเงินมาให้เขาแล้วน่ะ มาลูกเต้าเพิ่นก็ฮู้ ฮับฮู้แล้ว ลูกเต้าทั้ง ทางผัวเฮานั่นเด้ น้าบ่าวเขาอยู่พุ้นก็ไปนำกันหมดน่ะ แต่ค่านี้ ค่านี้ หลักมันมีหลัก เขาสิฝังให้ไหม คันมันบ่มีน่ะ เท่าใดแล้ว 3 ล้าน 5 3 ล้าน 5 ใช่ว่า 3 ล้านนะ โอ้ย 3 ล้าน 5 เขาว่า จะเปิดดู คันบ่เชื่อตัวเก่า คันบ่ 3 ล้าน 5 หรอก 3 ล้าน 5 แล้วก็เขาเสียเองบ่ ค่าผม เบิ่งซะ คันปีนเนี่ยบ่ได้เด้ คันปีนนี่แม่นอย่าเลย บ่ได้เลยครับ เอาของขวัญมาใส่ โอ้ สร้างมาแล้วว่ะ ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้อง FC เบิดสุผู้สุคนพี่น้องเนาะ ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศ แม่ๆ FC ที่เข้ามาเบิ่งมาชมเนาะ เข้ามาติดตาม คอยกดไลค์กดแชร์พี่น้องเนาะ เบิ่งคลิปเบิ่งโฆษณาอยู่ช่อง YouTube ของบ่าวเวียงชัยใจเกินร้อยเพียงเนาะ คือเก่าคือเดิมพี่น้องเอ้ย เพิ่มเติมก็มาทางบ้านทางเฮือนของอันบ่าวทรงพี่น้องอะเนาะ เพราะว่ามามื้อนั้นบ่พ้อเพิ่นเนาะ มื้อนี้ก็พาบ่าวจอยมาอีกคือเก่า มื้อนี้เพิ่นอยู่เฮือนอยู่พี่น้องเอ้ยเนาะ เพิ่นอยู่เฮือนอยู่มื้อนี้พี่น้องเอ้ยเนาะ เข้ามาก็รอบแลงจั่งพ้อเนาะ จั่งใดก็มาเบิ่ง บ้านป่ากล้วย เมืองจำพร พี่น้องเนาะ นั่งใกล้นี่กัน เออ นั่งเลย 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 นี่แดด เออ เตียงบัดเอาไปไว้อันนั่นแหละเนาะ เดี๋ยว ก็ยังไม่ได้เปิด สบายดีเด้อเบิดสุผู้สุคน สบายดีครับ เอ้ย ไปไสมื้อน่ะคือบ่เห็น ไปรับจ้างนั่นแหละ รับจ้าง เออ รับจ้างเกี่ยวข้าวบ่ ข้าว ฮุบข้าวแบบใด ฮุบข้าว เออ ฮุบอันใช้ ใช้เครื่องปั่นบ่ บ่แล้ว ฮุบ ฮุบใช้ ใช้รถไถบ่ ใช้ลานเขาเจ้าบ่ เออ อ๋อ หันไปเกี่ยวข้าว เมียไปเกี่ยวข้าว เออ ข้อยฮุบถือเด็กน้อยไปนำนะ ฮุบถือเด็กน้อยไปนำ ของแม่มันไปแล้วเด้ แม่น่ะไปรับจ้างวันเท่าไหร่เพิ่นจ้าง แสนหนึ่ง วันละแสน วันละแสน หมดแล้ว เบิดแล้วบัด โดย ได้ไปจักมื้อไปเกี่ยวข้าวรับจ้าง มื้อเดียว สองมื้อ ข้อยหันมื้อเดียว จ้างคือกันบ่ ฮุบเจ้ากะ เพิ่นจ้างคือกันบ่ ข้อยจ้างคือกัน 80 ข้อย อ๋อ ฮุบนี่บ่แพงส่ำเกี่ยวบ่ บ่ ฮุบเฮาหับเหมาเอานะ ชั่วโมง ฮุบว่ามื้อนี้น่ะเอามันแล้วส่ำนี้ โดย เดี๋ยวให้ 80 เดี๋ยวจะเฮ็ด ผมก็จะเฮ็ดแต่ยา จักไฮ่นะ ทั้งหมดจะฮุบ 80 ฮุบ 10 กว่าไฮ่ 10 กว่าไฮ่ จักคนฮุบบัด สองคน สองคน หมดอันนั้น หมดพระเจ้าเขาหั่น หมดลมทั้งหมดพระเจ้าหั่นห้าคน เจ้าเขาแน่เด้ เขาแบ่งให้แล้วนะ ทำนี้แล้วค่อยแล้ว ประมาณนี้เลย ประมาณ 1 โมง แล้วบัดนี้เขาหับเหมาต่ออีก เกี่ยวข้าวอีก โอ้ แต่ว่าเขาให้เกี่ยวไฮ่หนึ่ง คันเขาให้ผู้ละ 20,000 สองคน นำต่ออีก พอดีได้แสนหนึ่ง เออ คันก็เมือตะเว็น หับเหมาต่ออีก ลูกก็ปะเงินนั้นแถวๆ โฮมนั่นแหละ เบิดแล้วบ่บัด โดย เบิดแล้วหม่องไปบัดนี้ติ หมดแล้ว เขาเริ่มอยากแล้วเบิดแล้วบ่แถวนี้กะ เริ่มแล้ว เริ่มแล้วเนาะ มันบ่มีข้าวงานแถวนี้เนาะ บ่เลย บ่มี มีแต่ข้าวกลางข้าวโดเนาะ มีแต่พันธุ์ 11 เท่านั้นแหละ ส่วนหลายมีแต่พันธุ์ 11 พันธุ์ 11 ก็ข้าวกลางหมด พอมามื้อนั้นก็เบิ่งคนนำบ้านก็อยากเงียบอยู่มื้อนั้นเนาะ โดย มามื้อนี้คือว่ามีคนมีหยังอยู่พี่น้องเอ้ย มันอันน่ะ ผู้หญิงครึ่งหนึ่ง ผู้ชายครึ่งหนึ่ง หั่นบอกอ้าย ไผผู้หญิงครึ่งหนึ่ง ชายครึ่งหนึ่ง อ้าว ทางเฮือนหลัง ผู้ใดเฮือนหลัง เขาบอกว่าเขาออกนาหั่น เออ ผู้หญิง ไผว่าจะ ผู้หญิงครึ่งหนึ่งตินั่นน่ะ ผู้หญิงนั่นน่ะ ผู้หญิง ผู้หญิงชดๆ นี่ เขามันอยากเป็นผู้ชาย เขาว่า อ๋อ ทอมบ่ แม่ เออ ทอม มันอยากได้ ได้ผัวเด้ บ่แม่นมันอยากได้เมีย โอ้ย อยากได้เมีย เออ เอาแล้วบาดนี้ หาให้เมียแน่ หาให้เมียบาดนี้ คือสิอยากได้เมีย เอาแนว ว่าเป็นผู้หญิง เจ้ามันแหละ เราเคยเอาเมียบ่ บ่ บ่ได้เคยเอาเนาะ หญิงครึ่งหนึ่ง ชายครึ่งหนึ่ง ได้เฮ็ดแนวใดบัด เบิดอันนี้ได้สิไปหาเฮ็ดหยังบัด น้ำแดง บ่มีแนวเฮ็ดแล้ว คันหมดเวียก เดี๋ยวเราบ่มีแนวเฮ็ดเนาะ ยามใดแฮงบ่มีหยัง น้องๆ เอื้อยๆ เพิ่นมาเยี่ยมจักเทื่อซะ ตั้งแต่เพิ่นซื้อกระถางกระถางมาให้ มาแล้วเด้อ บ่ได้มาเลยบ่ เออ มาเทื่อเดียวนั่นแล้วเลย โดย ของเพิ่นอยากให้เทื่อเดียวนั่นแหละ เพิ่นบ่ได้ติดต่อมาบ่ บ่ เออ เงียบเลยเนาะ มาเทื่อเดียวแล้วเลย ของเพิ่นมันเท่านั้นแล้ว เพิ่นซื้อให้ก็หมดเท่านั้นแล้ว ข้าวน้ำจำปาเด้ คู่มื้อนี้กินมันใช้ จำปาบ่มี หมดเลย หมดเดียว เอาหมดเลย เดี๋ยวเข้าไป ลงเทื่อก็ค่อยเอาเข้าครึ่งหนึ่ง ค่อยเอาเข้าแน่ เอาเงินแน่ เอาเข้าแน่ เอาเงินแน่ ไปเกี่ยวข้าวรับจ้างน่ะ บ่ได้เอาเงินเบิดเลย แล้วทางเมียพัดเอาเงิน เอาเข้า เพิ่นเอาเงินหมด เพิ่นเด็กน้อยเพิ่นมันอยากกินติ คันเอาเข้าหมดนั่นเด็กน้อยอยากกิน ก็เอาเงินนำแน่ เงินล้านแสน ลางเทื่อก็บ่ฮอดแสนซ้ำไปแต่ละมื้อ บ่ฮอด แต่ละมื้อมาแต่พุ้นหมดแล้วได้ 20 พัน สองคน บางน้อย มื้ออื่นอยากไปอีก อยากเอาอันจากบ้านอีก เอาอีก ไปไส ว่าสมมุติเอาไปรับจ้างนะ เอาไปนานี่ ทางเอื้อยหั่น คันมันบ่ให้มัน มันบ่เอาน้องพุ้น เดี๋ยวจะเป็นแล้วเนาะ ซื้อให้เลยพุ้นขนม เขาไปไสเดี๋ยว แล้วก็ดี มันนอนคนหนึ่งคนน้อย คนหนึ่งไปโรงเรียน ไปโรงเรียนในใดวันเสาร์ จักไปเล่น ไปเล่น บ่จักของลูกไปไสบัดนี้เนาะ เออ ค่อยละปะมัน เช้านี่ไปหาหน่อไม้ พาเด็กน้อยมันไปญาติเอาเสียมันตกไปใช่ ไปใช่ ไปหาหน่อไม้ ปลาเสียม เด็กน้อยแบบพวกขี้ดื้อหั่นน่ะ ผู้ชาย ญาติเอาเสียมมันไปแกงปะบัดนี้ เขาแกล้งลูกเจ้า เขาหยอกลูกเจ้า บ่ได้หยอกแล้ว เขาปะไปดีแล้ว เด็กน้อยเจอเด็กน้อยหั่นน่ะ เขาปะเลยเสียม เจ้าไปเอาบ่บัดนี้ บ่แล้ว เขาบอกพ่อเขาแล้ว เอามาให้ เคยมาให้เขา เขาทางพ่อเขาก็หาบ่เห็นบัดนี้ อ๋อ เด็กน้อยเขาปะ เขาว่าซื้อให้ จักเราซื้อจักว่าแล้ว บ่ซื้อให้ก็ยาก เสียมปะแล้ว เฮ็ดได้มันบ่มีเลย สู้กันสู้มีเลย เด็กน้อยก็สู้กันสู้กันเอานะ กินข้าวกับหยังมื้อนี้ กินข้าวกับไก่ตายผาก ไก่ตายผาก ไก่ตายก็กิน กินได้ บ่มีหยัง มันบ่เป็นหยังบ่ บ่ สร้างว่าแต่ เฮ็ดแนวใดกิน กินดิบ ปิ้งเอา เดี๋ยวว่าย่างเลยเนาะ พากินดิบ เดี๋ยวจะ ใหญ่หมดแล้วบ่ไก่เจ้าน่ะ ใหญ่หมด มันผักไม่ มันผักไข่เลย ไก่เจ้าบ่ตายผากคือไก่คนอื่น ไก่คนอื่นไม่ได้ไก่ เขาเอาให้ ผักอันนั้นแล้วแหละ ผักไข่แล้วแหละ โอ้ ไก่เจ้าน่ะผักไข่แล้ว โอ้ ตายไก่ตายผากยังมาคั่วกินอยู่เฮือน มันก็ติดหมู่มันแหละ เออ มันสิบ่ตายมันสิ เออ มันติดรถ เอาแล้ว สร้างว่าแท้บัด มันติดรถเจ้าก็สิบ่ ไก่เจ้าสิบ่ตายอีกบ่ กินอีก บ่ติด มันเฮาเฮ็ดแบบนี้บ่ติด เอาแล้ว เรามีวิธีเฮ็ดบ่ โอ้ย เฮ็ดแนวใดวิธีเจ้านะ ก่อนมันยัง มันกินยังบ่ติด มันจะติดมันสิยาก บ่ได้ยากเด้อ เป็ดเจ้าบ่นี่นะ มีเป็ด บ่ ตัวเท่าไรเป็ดซ้ำนี่ นี่เลย นี่เป็นก้อนเลย โตเท่าไรนี่เจ้าค่ะ สองโตยังบ่ไปใส่ เป็ดผู้นี่แพงแล้ว เป็ดผู้ เป็ดผู้ ฮะ แสนปลาย น้อยๆ นี่ อันนี้มันบ่แพง อันนี้ครับ อันนี้ตัวใหม่ บ่ ซ่ำนี่โตเท่าไรซ่ ำ ว่าตัวเฮาคิดอยู่นะ ตัวผู้ คือว่าซ่ำนี่แสนปลายนะ ข้อยก็ยอมแน่เนาะ อ๋อ ตัวผู้แพง ตัวแม่ ตัวแม่ 50-60 ผู้เพิ่นผู้การผู้เราแพง ตัวผู้ 150,000 มื้อนี้อยู่บ้านก็เลยซักเสื้อซักส่งให้ลูกให้เต้า บ่ สาวทองซักให้ผัวอยู่บ่ หรือว่าให้ผัวซัก บ่ ใครเป็นคนซักเครื่องนี่ ฮะ เมีย เมียบ่คือผัว โอ้ย ผัวเคยซักอยู่บ่ บ่เคย ตั้งแต่ได้เมียนี่บ่เคยซักเสื้อจักเทื่อบ่ เสื้อเขาเอง ฮะ เสื้อเขาเองนะ ซัก คำเสื้อเจ้าเองนะซักบ่ เออ คำเสื้อตัวเองนะซัก คำเสื้อเมียนี่บ่ซัก บ่เคยเลย สร้างว่าแท้ บ่เคยเลย ฮะ บ่เคย มันเป็นหยัง มันผิด ผิดบ่ โดย เอา สร้างว่าแท้ บ่าเฮาบายเฮาหยังกันคือบ่ผิดซะ เอ้า ตัวนั้นมันบ่ได้ผิด สร้างว่าแท้บาดนี้ ผิดของ ก็ได้ยินแหละเนาะ เอ้า ผิดเขา มันแดดส่องหน้าเจ้าได้ มันอยากเหลื่อม เกิดยามมาพี่ ยามมาทางนี้ เหลื่อมแท้เจ้านะ เป็นเลยเลย ข้อยก็หาก็ได้ยิน เออ มาส่ง เออ อย่าไปพุ่นในตู้เย็น แดดส่อง สร้างว่าแท้บ่สู ฮะ เอา มันบ่เคยเลย บ่เคยบ่ เออ คำเจ้าซักเสื้อลูกได้ไล่บ่ ได้ครับ คำเสื้อเมียนี่บ่ได้ เออ เอาแล้วบัดนี้ โอ้ ไปซักเสื้อใหม่ ใหม่ ฮะ ซักเฮาแล้ว เป็นอะไร เอาเว้าใหม่ บ่ได้ยินนี่ คันว่าเฮาซักเสื้อลูกเมีย โอ้ มันหนักเฮาแล้ว คำซักเสื้อลูกเมียนี่คือว่าหนักเจ้า เออ มันคือของประเพณีเด้ ว่าแล้วเคย เออ แม่นบ่สาวทอง ถือไป แม่นบ่ ปิ้นหน้ามาพี่นะ จะปิ้นหน้าไปยังพุ่นน่ะ ปิ้นหน้ามาหา เออ ข่อยนี่ เออ เออ เบิดบ้านมันบ่เคยเด้อ แม่นบ่ เบิดบ้านบ่ เอ้า ข่อยสิถามเมียเจ้าบ่เฝ้า เจ้าบ่เฝ้าเว้า แม่นบ่สาวทอง โดย เออ เจ้าบ่ได้ตั๋วแล้วว่า บ่ คันคนมาสู่มันได้ คนมาสู่แบบใด คนมาว่ามาสู่เฮือนนี่เจ้าต้องซักแล้ว เจ้าซักก็ได้ คันว่ามาสู่เมีย อ๋อ คำว่ามาเอาเมียอยู่นี่แหละ อยู่นี่เลยน่ะไล่ โดย ซักก็ได้ ซักได้ คำเจ้านี่คือว่าเป็นคนบ้านนี่โดยตรงนี่ซักเสื้อเมียบ่ได้ โดย เพราะว่าเฮาเฮ็ด เอาแล้ว เอาให้รถไถไปวิดก่อน หลายบ้านหลายเมืองก็ต่างกันเนาะบ่จ้อย มาฟังก็เว้าต่างกันเลย บ่เคยเนาะ โอ้ โอ้ ก็ซัก มันก็หลายโพดนั่นแหละเนาะ เออ ผู้ชายซักเครื่องสิว่าบ่มี บ่มีเด้อ แถวนี้บ่มีติ เว้าลงคำเชื่อ จะถามลงไปเถอะ อ๋อ ว่าเราเคย แม่นบ่สาวทอง เครื่องผู้หญิงที่ได้ คันว่า คำไล่เมียนี่ซ่ำไล่ตู้เสื้อผ้า อันซักเครื่องเสื้อผ้านะเจ้าเนาะ ขาไล่เมียนี่เนาะ ซ่ำไล่ฮอดเครื่องซักผ้าพุ้นแหละเนาะ เออ เอา เว้านั่นก็ไม่ เอ้า เนาะ มีแต่เมียซักเนาะ เออ มันคือขนาดเครื่องลูกก็ยังบ่จับบ่ไหวเลย บ่ได้รับ ลูกน้อย เอาลูกใหญ่เลย สมมุติว่า อันนี้แค่สมมุติเด้อ สมมุติว่าเมียป้าได้ซะ ลูกอยู่กับเจ้าได้ซะ เจ้าสิบ่ซักซะบ่ ลูกอยู่เขาจะเป็นนะ อ่าน ว่าตัวนั้นคือว่าจำเป็นซะเนาะ ของลูกบ่แม่นของเมียนะ เป็นของเมียเราบ่ได้แล้วเว้ย ต่างว่าแท้ ที่ของพัฒนีของข้อยมันไปนำเจ้ารู้ได้ เออ แล้วเฮามีนั่น แบบเฮามีเฮือนมีชานมันเป็นเงียบแม่นหั่นโลด อันนี้มันหักคอย โอ้ ปั่นข้าวก็ปั่นอยู่บ้านเด้อบัดนี้เนาะ เออ ปั่นอยู่บ้าน อ๋อ มันสิบ่ควันคาย คันคายบ่ เสื้อผ้าเจ้าเก็บแม่ มันบ่คันคายบ่ เสื้อผ้าลูกเจ้านี่ ไปแล้วมันไป อ๋อ นี่แหละพี่น้อง เขาจอดหั่น เขาปั่นหั่นแล้วนะ เขา รถปั่นคือกันอีกนั่นกะ อันนี้รถปั่นคือกัน ฮะ รถแก่เขา ไปหลายล้าน อ๋อ ล้านละสอง ล้านละสาม รวมกันมันก็ได้นะ ล้านสอง ล้านสาม จักสอบเขาเอาสอบหนึ่ง สอบหนึ่งก็ 15 สอบ สอบหนึ่ง อ๋อ 15 สอบนี่เขาให้สอบหนึ่งเลย โดย บ้านเฮาบัด 20 พุ้นเด้เนาะ โอ้ ปันได้ครับ 20 สอบ สอบหนึ่งบ้านข่อย เขาปัน เขาปัน อันนี้หั่น แม่นหยังสิจับเป็ดเอาให้ซุมข่อยบ่อน หวา เดี๋ยวว่าจับเป็ดให้มาต้มนะ บ่ได้ เป็ดไปสองสาม โต เลี้ยงเอา โอ้ย เป็นหาคนจะเอาไปตะปูกัน หนึ่งไป ทอง เช้านี่เขามาถามเรื่องดิน ไผ เรื่องดินใช่อีก ดินอ้ายว่า อ๋อ เพิ่นว่าแนวใด เพิ่นว่าแนวใด เพิ่นว่าเจ้าบอกละเอียดแล้วว่า คือว่า บอกว่าแนวใด เอาเล่ารายละเอียดให้ฟังอยู่ เล่าให้ฟังเลย เพิ่นว่าเว้าละเอียดแล้วกับอันอาสาวเขา เออ เจ้าต้องเว้าละเอียด ข้อยบ่ได้ให้เจ้าดอก ข้อยบอกซื่อ แล้วว่าลูกไผ่เพิ่นน่ะ เพิ่นเป็นไผ่แบบน้าสาวให้เป็นไผ่เพิ่นน่ะ แต่พวกปู่เพิ่นหั่นมาเว้า เออ ยันเจ้าบ่ได้หั่นแล้วว่า บอกคือเจ้าเว้าละเอียดแล้วว่า เออ ข้อยว่าเว้าแล้ว เว้าซ่ำนี้ เพิ่นให้เจ้าซื้อบ่ ฮะ เพิ่นให้เจ้าซื้อบ่ หรือว่าแนวใด เออ ก็ละให้ข้อยซื้อนั่นแล้ว ซื้อนั่น อันนี้สิขอถามน้องเบิ่ง ซื้อนั่น เอานายบ้านมันยังไปแทกคักแน่บ่ โดย เอานายบ้านแล้วบ่ เออ นายบ้านไปแทกคักแน่ว่าให้ซ่ำนั้นซ่ำนี้ นายบ้านนั่นแบบว่าเอานายบ้านมาเบิ่งนำหั่นน่ะ เออ เป็นหลักฐานเฮ็ด เพิ่นเฮ็ดใบ เป็นหลักฐานพ่อปู่เขาอยู่ทางพุ้นก็เบิ่งหมดแล้ว คันแบบมีเงินมาให้เขาแล้วน่ะ มาลูกเต้าเพิ่นก็ฮู้ ฮับฮู้แล้ว ลูกเต้าทาง ทางผัวทางนั้นเด้ น้าบ่าวเขาอยู่พุ้นก็ไปนำกันหมดน่ะ แต่ค่านี้ ค่านี้ หลักมันมีหลัก เขาสิฝังให้ไหม คันมันบ่มีน่ะ บ่มีก็เอาผ้านี่พาดมาแล้วปอกกกไม้พุ้น โอ้ย พันกกไม้นี่ เออ เอาไปตามกกไม้เนาะ ตามกกไม้ก็เอาอัน ผ้า อันนั้น อันนั้น เอาเสียมกับนั่นไปนำเนาะ เห็นไม้หลอดไม้หยังก็ขุดฝังไปนำ ค่านั่นค่านี้ เพิ่นสิขายเท่าใด เอา ข้อยถามเจ้าก่อน ตอนนี้นะ ซ่ำมาข้อยเว้าใส่อ้ายนั่นแหละ เท่าใด เท่าใดแล้ว 3 ล้าน 5 3 ล้าน 5 ใช่ว่า 3 ล้านนะ โอ้ย 3 ล้าน 5 ข้อยว่า จะเปิดดู คันบ่เชื่อตัวเก่า คันบ่ 3 ล้าน 5 หรอก 3 ล้าน 5 แล้วก็เขาเสียเองบ่ ค่าผู้บ้านบ่หยัง ค่าพ่อบ้านเด้บัดนี้ ค่าพ่อบ้านไปเด้บัดนี้ จักแล้วตัวนั้น ห่าน ห่าน เจ้าต้องคุยกับเขา มันกลัวแล้ว คันว่ากันนั้น เอ้า มันก็การซื้อการขายดินมันต้องมีแล้วว่าค่าเสียธรรมเนียม มี ผู้บ้านน่ะเขาเอาเท่าใด ว่าบ่จัก เขาสิเสียเองบ่ 3 ล้าน 5 เจ้าบ่ได้ต่อแล้วบ่ เออ บ่ ดินนั่น ต่อหมดเท่านั้นแล้ว ต่อหมด ดินกว้างก่อนนั่น ไฮ่นาหั่นสี่ไฮ่ และดินโคกอีกต่อไปหั่นน่ะ บ่ มีไฮ่นานำ นั่นแหละ ไฮ่นาสี่ไฮ่ มีไฮ่นาสี่ไฮ่ได้กับดินอีก โดย เพราะว่าเรื่องนี้ต้องเว้าให้มันละเอียด เพราะว่าถ้านายบ้านเพิ่นไป เพิ่นก็อยากได้ค่ากินน้ำกินในเนาะ ค่ามิกค่าซอเพิ่น มันต้องมีอยู่ได้ ซื้ออยู่ไสมันต้องมีอยู่แล้วตัวนี้ ต้องมี เจ้าต้องถามเพิ่นว่าเพิ่นสิเป็นคนออกบ่ เจ้าของดิน บ่แล้ว เจ้าของดินบ่ได้ออกเลย ฮะ แล้วบ่ได้ออกเลย มีแต่เฮานี่แหละออก คนซื้อนะออก เออ ออกแล้ว เจ้ามีอยู่บ่ซะเงิน สมมุติว่าเพิ่นอยากได้น่ะ บ่มีนะ ฮะ บ่มีเลย เฮ็ดแนวใดซั่น เฮ็ดได้บัดนี้ สิได้บัดนี้ จังหวะแล้วตัวนี้ บัดมีเงินซื้อ บัดเงินที่ให้ผู้บ้านน่ะ เจ้าสิเอามาที่ไสบัดนี้ บ่มี เจ้าต้องถามเขาให้ละเอียดติ เขาถามแล้ว เขาว่าบ่ได้ออกเลย เขาว่า 3 ล้านบ่ได้บ่ เขาสิเสียผู้บ้านเอง หมดเท่านั้นแล้วเขาว่า เอาเลย ข้อยให้เจ้าหมดเท่านั้นแล้วเราว่า อันนั้นข้อยย่านเจ้ามี คันข้อยอยากว่า 4 ล้านพุ้นแหละ เพิ่นว่าหั่นน่ะ แฮงเว้ายับขึ้นไปอีกบัด เออ แฮงยับขึ้นไป บ่ยับ เพิ่นเว้าเพื่อน่ะ ฮะ เพิ่นเว้าอันนี้ อันนี้ให้ข้อยให้เจ้ามี ข้อยให้ข้อย อ๋อ ปันให้เจ้า คันข้อยจะขายแท้หั่น เราว่ากลัวนั่นพุ้น นั่นน่ะ ผู้ใดนาเราต่อนามาพุ้นเห็นน่ะ เฮือนนาเถียงใหญ่หั่น ต่อนามาแต่พุ้นหั่น ขึ้นโน่นนั่นหน่อยหนึ่ง เฮือนเพิ่นแหละใหญ่หั่น อยู่บังไดนาน่ะ เออ ทางตัวหั่นเด้ ทางเมือนี้ ทางใหญ่ชุดเพิ่นเด้ บ่ชุด ทางใหญ่พุ้น 3 ล้าน 5 มั่นใจได้บ่บัดนี้นะ โดย มั่นใจ แต่ว่า บ่ได้ขึ้นได้ ขึ้นกว่านี้บ่ได้ได้เด้ โดย แต่ว่าพระบาทมันค่อยฮู้ แต่เขาอยากได้เท่าไหร่ค่อยฮู้หั่นน่ะ ห่วย กูบ้านเว้าแพง ไปสิมีให้ เออ พระบาทมันบ่แพงหรอวะ เจ้าไปหาเองเด้อ ผู้บ้านเว้าแพง เท่าใดแล้ว เราอยากฮู้จักเด้อ ผู้บ้านมันบ่ได้มีเงินให้เด้อ ข้อยสิมาแจ้งเจ้าเรื่อง แต่เขาซื้อนำนี่อะ แต่เขาซื้อนำนี่นั่น พ่อบ้านก็ยัง 6 แสน เขาซื้ออยู่ ประมาณ 6 แสน เพิ่นก็ซื้อในนี้ อยู่เพิ่นไผ เฮ็ดอันนั้นมันเอาเฮือนมันน่ะ เออ พุ่น เฮือนมัน นั่นแหละ เสียผู้บ้าน 6 แสนน่ะ บอกผู้บ้าน เจ้าสิมีให้เขาบ่ว่า 6 แสนบาท แต่ว่าเรื่อง อันนั้นเขาสิเว้าในไหน ข้อยมาแจ้งเจ้าก่อน ข้อยสิให้เจ้า มื้ออื่นน่ะจะว่างอยู่บ่ล่ะ ว่าง อยู่เฮือนอยู่ แล้วแต่คนว่า แล้วแต่คนบ้านบ่ว่า อ้าว ผู้บ้านไปใสซั่น ว่าออกมา ออกมา เดี๋ยวนี้ ตอนนี้เพิ่นอยู่ไสตอนนี้ ตอนนี้อยู่นา บ้านนะ ว่าบ่ได้ เจ้าไปถามเพิ่นน่ะ คุยกับเพิ่น เออ ว่า คำว่าเฮาให้ไปเบิ่ง หรือว่าไปจดไปแต้มบัด คำว่าเฮาสินั่นน่ะ เจ้าไปคุยกับเจ้าของดินอีกเทื่อนึง เออ จักหน่อยบัดมาบัดวิเว้าปิ้นพุ่นปิ้นพี้บ่ได้เลยแล้วบัดนี้ อย่าเลยแล้วบัด บ่ได้ปิ้น ทางเจ้าของนาเขาบ่ปิ้นอยู่แล้ว เพราะว่าข้อยมั่นใจว่าบ่ปิ้น เพราะว่าข้อยว่าละเอียดแล้ว บ่ เป็นประชาข้อยเอง เออ เพราะคนอื่นเนาะ คนอื่นมันแม่นอีหลีปิ้นอีหลี เออ ฟังเบิ่งซะ คันปิ้นน่ะบ่ได้เด้ ฮะ คันปิ้นน่ะแม่นอย่าเลย บ่ได้เลยครับ เอาของพันมาใส่ โอ้ สร้างว่าแท้ว่า สิตีเพื่ออะไรบัดนี้ โอ้ย ปิ้นไปปิ้นมาบ่ได้แล้วเนาะ อ๋อ บ่อยากซื้อ มั่นใจเลย เราต้องไปคุยผู้บ้านเด้อ ข้อยถามแล้วเด้ ข้อยถามว่า บ่จอยบอกลาวจะบีเด้อ มันเสียเงินปั่นเข่าหลังแท้นะ พี่น้องเอ้ยเนาะ คลิปนี้ก็สิประมาณนี้แหละ ผิดพลาดก็ต้องกราบขอโทษขออภัยอีกเทื่อนึง เพิ่นปั่นเข่าใกล้พี่น้อง บ่ได้ยินหยัง เสียงดังเลย เอ้า สำหรับคลิปนี้บ่าวเวียงก็สิขอจบลงไว้ก่อนเนาะ ผิดพลาดก็ต้องกราบขอโทษขออภัยนำ FC หลายเด้อพี่น้องเนาะ ขอกล่าวคำว่าสบายดีพี่น้องเอ้ย